밤에 코를 심하게 골고 아침에 일어나도 피곤하다면 단순한 습관이 아니라 수면호흡 장애 때문일 수 있어. 수면 중에 기도가 좁아지거나 막혀서 숨이 고르지 않게 되고 무호흡이나 저호흡이 생기는 거지. 그 결과 깊은 잠을 못 자고 만성 피로나 낮 동안 졸림으로 이어져. 대표적인 게 코골이랑 수면무호흡증이야. 특히 비만한 경우에는 편도나 목젖, 주변 조직이 두꺼워져 증상이 심해지고 치료 효과도 떨어지는 경우가 많아. 그래서 체중 관리가 정말 중요하지. 화면 2번 톡톡. 그게 건강습관 바꾸는 시작이야. 하루 1분 건강습관 우리 같이 만들어보자. 실제로 체중을 10%만 줄여도 수면무호흡 증상이 절반 가까이 좋아진다고 해. 그러니까 다이어트가 단순히 외모 관리가 아니라 편안한 잠과 활력을 되찾는 중요한 열쇠라는 거야. 작은 생활습관 변화가 숙면과 건강한 하루로 이어지니 오늘부터라도 몸을 가볍게 돌봐주는 습관을 시작해보자.